คิดจั่งใดกับคอมเมนต์แบบนี้ที่มีต่อน้องอ๊ะอาย มันเหมือนกันกับว่าดูถูก บูลลี่อ๊ะอายกันเกินไปหรือบ่ พ่อๆ แม่ๆ พากันออกมาปกป้องอ๊ะอายเป็นแถว สบายดี FC แฟนคลับ มาพบมาพ้อกันอีกแล้วคลิปหนึ่งท่านผู้ชม ซึ่งเป็นคลิปที่บ่อยากให้มันเกิดขึ้น แต่ว่ามันก็เกิดขึ้นแล้ว ศิลปินหมอลำเกือบจะทุกคน คันว่าพอมีชื่อเสียง พอมีกระแสกันขึ้นมาหน่อยหนึ่ง แล้วก็แม่นว่าจะมีคนลักษณะประเภทแบบนี้แหละ เต็มอยู่นำ FC แฟนคลับ ปะปนกันอยู่นำ FC แฟนคลับนั่นต่างๆ นานาเลยนะทุกคนเอ้ย มันละว่าเป็นแบบนี้ ข้อยก็บ่เข้าใจคือกัน เป็นหยังต้องเป็นแบบนี้ อยู่ในสื่อสังคมเกี่ยวกับหมอลอกหมอลำนี่นะ เรื่องราวแบบนี้บ่เคยล้มหายตายจากไปจากหมอลำเลย บ่หนึ่งนางเอกวงนี่แหละถืก บ่หนึ่งศิลปินคนนั่นแหละถืก ละเป็นแบบนี้อยู่ตลอดเวลา แล้วมื้อนี้มันก็มาฮอดอ๊ะอายอีกแล้ว สิ่งที่เขาเว้านั่นมันก็บ่ผิด แต่ว่ามันบ่สมควรที่จะเว้า มันบ่สมควรที่จะมาคอมเมนต์เนาะ ในเมื่อมาคอมเมนต์แล้ว คันกรณีว่าศิลปินน้อยอย่างอ๊ะอายในอายุเพียงแต่ 13 ปี มาเห็นคอมเมนต์แบบนี้ น้องจะคิดจั่งใด น้องจะอยู่จั่งใด สิบ่ได้ลักไห้ลักลี้อยู่บ่ท่านผู้ชม เหตุการณ์นี้นะมันเกิดขึ้นกับวิดีโอ มื้อที่เป็นวันแม่หั้นนะ เป็นวันแม่แห่งชาติของประเทศไทย อ๊ะอายใส่ชุดสีดำ ทั้งโส้งทั้งเสื้อ และก็ใส่หมวกสีดำ เข้าไปสำนักงานในช่วงที่พ่อจ๋ากำลังกล่าวอีหยังจักอย่างแหละ กล่าวเกี่ยวข้องกับวันหมอกวันแม่แหละ พาทีมงานพากันมากราบไหว้แม่ผู้ให้กำเนิด อ๊ะอายก็อยู่นำ แล้วก็มีคลิปสั้นๆ เล็ดลอดออกมาเป็นคลิปนี่แหละ ใส่เสื้อสีดำ แล้วก็มีคนคนหนึ่งเนาะ เข้ามาคอมเมนต์แบบตั้งใจมาบูลลี่อ๊ะอายนะ คือตั้งใจเลยนะ คือบ่ย้านบ่กลัวคนที่จะฮ้ายจะด่า คือเขาพร้อมที่จะปะทะ พร้อมที่จะให้มันเกิดประเด็นดราม่าขึ้น แล้วมาคอมเมนต์มาจั่งใดวะติ ทั้งดำ ทั้งดังแมบ ทั้งขี้เหร่ บ่มีความสวยเลย แม่เนยของอ๊ะอายก็เข้ามาซัดทันที สาระแน ป้าก็บ่สวยค่ะ ป้าก็บ่ได้สวยเหนืออ๊ะอายไปแต่อย่างใด ว่าซั่นน่ะ ความหมายท่านผู้ชมเอ้ย โอ้โหย ในเมื่อมาคอมเมนต์แบบซี้ ก็โดนถล่มกลับเท่านั้นแล้ว ท่านผู้ชมเอ้ย สิไปเหลืออีหยังวะ เนาะ เรื่องราวเหล่านี้นี่ยังบ่ทันถึงพ่อจ๋า ยังบ่ทันถึงบอสนุ ถึงแม้นว่าคอมเมนต์นี่น่ะ จะถูกโพสต์ จะถูกดึงออกมาโพสต์เกือบ 2 วันไปแล้ว แต่ข้อยหาก็เห็นท่านผู้ชมเอ้ย เรื่องราวเหล่านี้มันบ่ควรที่จะเกิดขึ้น คอมเมนต์แบบนี้มันบ่ควรที่จะเกิดขึ้นท่านผู้ชม สำหรับข้อยคิดว่าคอมเมนต์เหล่านี้มันบ่ควรที่จะเกิดขึ้นเลย มันบ่เหมาะบ่ควรอย่างยิ่ง บ่จำเป็นต้องถามนะ ตอบเลยว่ามันบ่เหมาะสม มันบ่สมควรที่จะโพสต์ เจ้าอายุก็แก่แล้วเนาะ แก่ขนาดนี้แล้ว แต่เจ้ามาโพสต์ลักษณะแบบนี้คือจงใจบูลลี่ จงใจเฮ็ดให้น้องอ๊ะอายนี่มีแนวคิด มีปมด้อย มีความทุกข์ในใจ เพราะฉะนั้น FC แฟนคลับนะ ต้องพากันไปถล่มคอมเมนต์เด้อท่านผู้ชมเอ้ย ถล่มคอมเมนต์ใส่คนคนนี้โลด เดี๋ยวอยากให้ทุกคนไปเบิ่งคลิปสั้นๆ ว่าจุดกำเนิดต้นกำเนิดมาจากคลิปใด อ๊ะอายขี้ร้ายขนาดนั้นพุ้นว่า ให้ไปชมคลิปนี้นำกันทุกคน อยู่ดอก ขอคำตอบตอนนี้เร็วๆ เข้าใจอยู่ดอกว่าวันแม่ ก่อนสิเปลี่ยนใจไปซื้อหม่องอื่น นั่นแน่ โอ้ย ช่วยด้วย เหนื่อยจังบางที นักกีฬาสาว นี่แหละทุกคน นี่แหละพ่อๆ แม่ๆ คลิปโตนี่แหละ คลิปมื้อนี่แหละ มื้อที่อ๊ะอายฮ่วมแฮปปี้เบิร์ธเดย์ย่าแตง และก็ฮ่วมกราบขอพร แล้วก็เอามาลัยมามอบให้ผู้หลักผู้ใหญ่ ซึ่งถือว่าเป็นแม่ของวงเสียงวิหคนั่นแหละ คลิปตัวนี้แหละ เกิดจากคลิปตัวนี้แหละ อ๊ะอายก็น่าฮักดี ก็เข้าใจอยู่ว่าอ๊ะอายเป็นคนดำ ดังแมบๆ คนก็ฮู้กันทั่วประเทศไทย ทั่วประเทศลาวแล้ว แต่น้องอายุเพียงแต่ 13 ปีนะ ถ้าให้น้อง 15 หรือ 18 หรือ 20 ปี บรรลุนิติภาวะไปแล้ว เป็นสาวขึ้นมาแล้ว สีก็อาจจะสวยสดงดงามขึ้น ก็สิไปแต่งนั่นแต่งนี่ขึ้น มันก็จะสวยจะงาม แต่อันนี้เขายังอยู่ในวัยเด็ก แต่ละมื้อคันบ่มีการบ่มีงานยังแล่นโกโลกเกกเลกอยู่ แล่นเป็นเด็กกะโปโล อยู่ลงท่งไฮ่ลงท่งนาอยู่ น้องยังบ่ฮู้ว่า โอ้ ออกไปหั่นแดดจะเผา ออกมานี่สิเฮ็ดให้ผิวดำ น้องยังบ่ได้ฮู้เรื่องนั้นเทื่อ น้องยังหลิ้นตามวัยเด็กของน้อง เพราะฉะนั้นโอกาสเติบใหญ่ขึ้นมาน้องจะผิวสวยผิวงาม น้องจะหน้าตาดีขึ้น ดังจะบ่แมบขึ้น มันก็มีสูง ทุกมื้อนี้พากันไปศัลยกรรม แต่เจ้าเป็นไผมาจากไส นอกจากบ่สนับสนุน นอกจากบ่ซัพพอร์ตแล้ว ยังมาบูลลี่ ให้เขาเจ้าเสียความรู้สึก ยังมาเว้ามาว่าแบบนี้ ให้น้องเสียอกเสียใจ คิดเบิ่งว่าคันเด็กน้อยอายุ 13 ปีมาเห็นคอมเมนต์แบบนี้ มันจะอยู่ได้บ่ มันสิบ่ทุกข์ใจบ่ เจ้าก็อายุเฒ่าหลายแล้ว แต่ก็ก่อให้มันเกิดเรื่องราวแบบนี้ขึ้นมาน่ะ มันบ่สมมาพาควรเลย เฒ่าก็อยู่ส่วนเฒ่าแหมทุกคนเอ้ย โอ้ย เว้ามาละของขึ้นว่ะ ลาวชื่อว่าจั่งใดก็ ชื่อบ้านฟ้าลาว ต้องซูซี หน่องซอว่าซั่น เบิ่งดู ทุกคนไปซอกเบิ่งก่อน นี่นะทุกคน ซอกหารูปเพิ่นได้แล้วเด้ เนาะ เบิ่งลูกเพิ่นก็คือสิบ่เหนืออ้ายไปไสดอก เบิ่งผิวนะ ข้อยเบิ่งแล้ว ลูกเพิ่นก็คงจะเป็นคนผิวดำผิวแหล่ คงจะเป็นคนผิวดำผิวแหล่ ขนาดใส่ฟิลเตอร์เบิ่งหน้า จนว่อนคือเอาแป้งโปะหน้าอยู่ แล้วมาว่าให้คนอื่นเฉยแหมทุกคน ป๊า เบิ่งแหม เบิ่งนี่ เบิ่งหน้าตาเพิ่น เบิ่งก็ฮู้ ใส่ฟิลเตอร์ คนแหล่คนดำนี่นะทุกคนเอ้ย ทั้งแหล่ทั้งดำ 100 เปอร์เซ็นต์ ยังว่ามากล้าว่าให้อ๊ะอายได้จั่งใด ทุกคนเอ้ย ข้อยละงึด เบิ่งแหม เบิ่งลูกสาวของเพิ่นแหม ขาวซั่นบ่ ขาวจั่งใด ทั้งดำทั้งแหล่คือยืออยู่ ยังว่ามาว่าให้เพิ่น ยังว่าให้เขา ป๊าดโธ่ โธ่ เอ้า สรุปรวมแล้วกับทุกคน ไผเป็น FC แฟนคลับอ๊ะอายก็คอมเมนต์มาหลายๆ พวกเจ้าคิดแนวใดกับเรื่องนี้ พากันแชร์ไปหลายๆ เด้อ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา อย่าปล่อยให้คนแบบนี้ลอยนวลไปก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี